야야야야. 오. 다시 해보세요. 올라와봐. 와. 올라가. 와, 잘했다. 이거 뭐 먹었나? 침 다 묻히고. 치킨 밥. 미쳤나 진짜. 잉. 아하. 우리가 손님인데 주인인데 저거. 어허이. 이리 와. 이리 와. 오구 척해라. 우리 디스니의 마누라. 하지 마라. 야 겁쟁이. 티코? 몸이 진짜 하얗다. 낮잠을 한숨 때려야겠다. 가자. 에이 뭐고? 이거 지가 물어서 그런 거야? 어? 응? 이 발 봐봐. 응, 지금 꽁꽁꽁꽁.
엄마한테 갈 거야. 엄마한테 갈래? 티코 빨리 와. 티코 어디 갔지? 티코? 티코?